來看今年的宣誓典禮哦，總統賴清德講，中華人民共和國無權代表臺灣。有民調就指出講，有七成外民眾是贊成這个講法，有兩成外無贊成哦。有本土社團就辦徵文的活動，幫閣會當進一步來了解民眾的想法。頂個月初，捷克眾議院友台小組訪問臺灣，參總統賴清德見面，展現臺灣佮捷克的友誼。這個月12，捷克眾議院也通過一項動議，指出中國錯誤解說聯合國2558號決議。進前英國、澳洲、荷蘭、歐洲議會佮加拿大等等國會也陸續通過相關的決議案，共同拒絕中國政府對臺灣地位的錯誤解說。 Ale také bezpečnosti dopravních tras v celé jihovýchodní Asii. Proto zásadně odmítáme vojenské zastrašování ze strany pevninské Čínské lidové republiky i přetrvávající překrucování rezoluce OSN číslo 2758. Věřím, že jednoznačný výsledek amerických voleb umožní Spojeným státům být ve vztahu k Čínské lidové republice přímočařejší. 針對臺灣的主權，總統賴清德佇今年宣誓典禮發表總統演說的時陣講，不宣示中華人民共和國無權代表臺灣。根據臺灣民意基金會民調發現，針對賴總統的談話，有71%的民眾支持這个講法，兩成無贊同。予人民去了解講，到底啥物人會使代表咱？當然，阮是認為講，咱家己代表咱家己嘛，這是正常嘛。民間團體認為，猶有兩成的民眾無認同中華人民共和國無權代表臺灣是真無合理的代誌，認為大眾對這个數據著愛猶疑，所以一寡民間團體發起徵文活動，希望了解無仝意見的想法。你有那種看法，說不定有道理。我們是透過這個徵文，期待所謂的道理啊，想聽聽看。只要是對台灣未來好，我們都覺得是有道理。民間團體講，這擺活動可謂是一个促進大眾了解歷史的運動，希望會當吸引無仝意見的民眾發表各種意見。落尾會共這寡文章編做一本冊，按算佇咧明年5/20，總統賴清德就職一週年的時發表。記者郭林淑凱台北報道。